오늘은 P-Bay 스피커에 대해서 확인해 볼 건데요. 모델은 121OHC2 버전입니다. 뒤에 커넥터는 55하고 55가 되어 있습니다. 오늘 작업할 내용은 이 55를 스피커 스타일로 교체하는 영상을 찍을 겁니다. 첫 번째로 이 커넥터를 빼줍니다. 여기 겉에 하우징을 누르시면 빠지는데요. 이게 겉에 있는 하우징이고 여기 안쪽에도 하우징이 있습니다. 근데 이 하우징은 스피커를 끌어야 하기 때문에 일단 밀어놓고 이 자체를 커넥터를 교환을 하겠습니다. 안쪽에 있는 커넥터는 밀어 넣어서 나중에 제거를 하겠습니다. 네, 이런 식으로 빠지게 되어 있습니다. 이 노란 게 플러스입니다. 노란 게 왜 플러스냐면 이 노란 게 이 커넥터와 연결되어 있습니다. 커넥터가 이 부분이 55가 들어가게 되면 여기가 플러스입니다. 그래서 이 플러스가 여기에 연결되어 있으니까 이 노란 선이 플러스가 되고요. 파란색이 마이너스 쉴드입니다. 일단 플러스부터 빼겠습니다. 이게 납땜이 되어 있으면 여기도 납땜을 했어야 되는데 다행히 이렇게 터미널 작업이 되어 있어서 쉽게 작업이 끝날 것 같습니다. 커넥터를 보시면 여기가 플러스 마이너스입니다. 그래서 플러스 쪽에 연결해 두고요. 1 마이너스. 네, 이렇게 해서 작업이 끝났고요. 이 55를 스피커로 교체를 했습니다. 그 다음에 구멍에 맞춰 가지고 큰 호흡이 위로 가게 해서 넣어주면 됩니다.